టాలీవుడ్ వరకు అగ్ర నటీనటులు అత్యంత విలాసవంతమైన జీవన శైలిని గడుపుతూ ఉంటారు. రాజుల్లా జీవించడం అనే మాటకు నిజంగా అర్థం చెప్పేలా వారి లైఫ్ స్టైల్ ఉంటుంది. ఖరీదైన కార్లు, విలాసవంతమైన బంగ్లాలు, కోట్ల విలువైన ఆస్తులు ఇవన్నీ తరచూ అభిమానులను ఆశ్చర్యపరుస్తూ ఉంటాయి. సామాన్యుడికి ఒక్కసారైనా విమాన ప్రయాణం చేయాలన్న కోరిక ఉంటే సినీ తారలకు మాత్రం సొంతంగా ప్రైవేట్ జెట్లు కూడా ఉంటాయి. చిరంజీవి, నాగార్జున, అల్లు అర్జున్, ప్రభాస్, నయనతార వంటి స్టార్లకు లగ్జరీ జెట్లు ఉన్నాయి. అయితే వీరిలో చాలా మంది అవసరాన్ని బట్టి వాణిజ్య విమానాల్లో కూడా ప్రయాణిస్తుంటారు. కానీ ప్రభాస్ మాత్రం ఎక్కువగా ప్రైవేట్ జెట్లలోనే ప్రయాణించేందుకు ఇష్టపడతారని ఇండస్ట్రీలో టాక్. దీనిపై సోషల్ మీడియాలో ఎప్పుడూ చర్చ సాగుతూనే ఉంటుంది. కొందరు దీనిని తప్పుగా అర్థం చేసుకుంటూ విమర్శలు కూడా చేస్తుంటారు. ఇటీవల ఒక సందర్భంలో తన టీం ప్రయాణం కోసం ప్రభాస్ ఓ నిర్మాతను యుఎస్ఏబి ప్రైవేట్ జెట్ బుక్ చేయమని అడిగినట్లు వార్తలు వచ్చాయి. దీనిపై రకరకాల ఊహాగానాలు వెల్లువెత్తాయి. అయితే వాస్తవానికి ప్రభాస్ ఈ విషయంలో చాలా స్పష్టమైన ఆలోచనతో ఉంటారని ఆయన సన్నిహితులు చెప్తున్నారు. వ్యక్తిగత ప్రయాణాల విషయంలో ఎప్పుడూ ఇతరులపై ఆధారపడకుండా ఖర్చు ఎంతైనా సరే తనే భరిస్తారు. సినిమా షూటింగ్ లేదా షెడ్యూల్ కు సంబంధించిన ప్రయాణాలైతే మాత్రమే నిర్మాతలు చూసుకోవాల్సిన బాధ్యత ఉంటుందని భావిస్తారు. అవసరం లేని ఖర్చులను నిర్మాతలపై మోపకుండా ఉండే వ్యక్తిగా ప్రభాస్ కు ఇండస్ట్రీలో మంచి పేరుంది. ప్రస్తుతం ప్రభాస్ చేతిలో స్పిరిట్, రాజసాబ్, సలార్ 2, కల్కి వంటి భారీ బడ్జెట్ సినిమాలు ఉన్నాయి. ఈ చిత్రాల్లో ఒక్కో సినిమాలో ఒక్కో లుక్ లో కనిపించబోతున్నారు. అందుకే తన లుక్ బహిరంగంగా బయటకు రాకూడదని మేకర్స్ ప్రత్యేకంగా జాగ్రత్తలు తీసుకోవాలని సూచిస్తుంటారు. వాణిజ్య విమానాల్లో ప్రయాణిస్తే యాదృచ్ఛికంగా పబ్లిక్ లో కనిపించే అవకాశం ఎక్కువగా ఉంటుంది. అలా కనిపించినప్పుడు ఫోటోలు తీసి సోషల్ మీడియాలో లీక్ చేయడం, వైరల్ చేయడం సాధారణమైపోయింది. గతంలో ఆదిపురుష్ విడుదలకు ముందు ప్రభాస్ లుక్ లీక్ అయ్యి జాతీయ స్థాయిలో ట్రోలింగ్ కు దారి తీసిన ఘటనలు కూడా ఉన్నాయి. ఇలాంటి సమస్యలు పునరావృతం కాకుండా ఉండేందుకే ఆయన పబ్లిక్ ఫ్లైట్లను ఎక్కువగా నివారిస్తారని సమాచారం. అయితే ప్రభాస్ జీవన శైలి కేవలం లగ్జరీ వరకే పరిమితం కాదు. ఆయన ఉదార స్వభావం గురించి ఇండస్ట్రీలో అనేక కథలు వినిపిస్తుంటాయి. పలు సందర్భాల్లో పెద్ద మొత్తంలో విరాళాలు అందించడం, అవసరమైన వారికి మౌనంగా సహాయం చేయటం ఆయన అలవాటు. ఏ విషయంలోనైనా రాజీ పడకుండా తనకు నచ్చిన విధంగా జీవించడం ప్రభాస్ ప్రత్యేకత. స్నేహితులతో కలిసి ప్రయాణించడాన్ని, ప్రైవేట్ జెట్లలో సరదాగా గడపడాన్ని ఎక్కువగా ఇష్టపడతారు. సినిమా సెట్లలో యూనిట్ మొత్తం కోసం భోజనాలు ఏర్పాటు చేసి అందరితో కలిసి సంతోషంగా గడపడం ఆయనకు ఎంతో ఇష్టం. మొత్తంగా చూస్తే ప్రభాస్ జీవితం ఇతర హీరోల కంటే భిన్నంగా సాగుతోంది. పేరులోనే రాజు ఉన్నట్టే ఆయన జీవన శైలి కూడా నిజంగానే రాజులాగే ఉంటుందని సన్నిహితులు చెప్తున్నారు. లగ్జరీ, సింప్లిసిటీ, ఉదారత ఈ మూడింటి మేళవింపే ప్రభాస్ జీవన శైలికి అసలు నిర్వచనం.